अंदर की नमस्कार अंडी एपी पंडग वातावरण कुक्लक परपाल करेंट लेक इबंध पड़ना उदय नीचे करेंट लेकिन इलोजुक आनंद एपड़ेपू करेंटा एपड़ेपू टीवी पेकूस्ना एंकंटे जातीय नायक श्री नारा चंद्रबाबू नायडू गारी पुट्टिन रोजु संदर्भंग मेमंदरम एदुरु चूस्तुन्नाम ई रोजु आयन्नि चूडालि आयन्नि कलवालि आयन एं चेप्ताडो विनालि अनि अभिवृद्धि अंटेने चंद्रबाबू नायडू गारु मन पालनलो गानि एप्पुडैना सरे स्टेट ए स्टेट अयिना सरे अभिवृद्धिलो उंडालि अंटे नायकुडु समर्थुडै उंडालि आ समर्थवंतं अनेदि इप्पुडु ओक्क चांस तोटि इंकेवरू ओक्क चांस अडगलेनि स्थितिलोकि ई रोजु राष्ट्रं वेल्लिपोयिंदि ए एप्पुडैना सरे वर्क चेसे नायकुडु विजन नायक अनुभव में उ नायक पटं कटा अन्नी वर्गा बाधपड़ी मरी पेदवा कसी तो उपड़ेपू एलक्षन वा एपड़े ओट मे विनियोगुदा कसी तो उूट याब सीट मे संपादा मे मूट कट्को मनि ईदा रेप मेमे पालन वस्तान वाली पिछिवा का आंध्र प्रजू आंध्र प्रजल गोर्रेल असल का पिछिवा असल का वाले आलोचर मा टाइम रावाली मा टाइम वे वरक वेटा एंकंत राक्षस पालन विमर्शन का भावी असल स्वेच्छ लेटा स्वेच्छ रावाले चंद्रबाबू नायडू गारु विमर्शे स्वेच्छ रावाले चंद्रबाबू नायडू गारु अधिकार एपड़ना सर राष्ट्र बागे विजन नायक उ बिडल भविष्य बागना और चंद्रबाबू नायडू गार वे साध्यमनजु निरूपचि नूट याबई सीट नूट याबई सीट बूत तपि अभिवृद्धि की पनीराने सीटल मेमंटा बूत पनी बूत हत्या राजकीन कक्ष राजकी तपी अभिवृद्धि एक्ड़ी एक्ना ग्रामा चूसारा अभिवृद्धि ग्राम अभिवृद्धि अंत मन पंचायती बागपट पंचायती अभिवृद्धि एवरना पंचायती निधु रात्रि रात्रि दंगतन दंग मुख्यमंत्री एवरना उंटे जगन मोहन रेड्डी के अच्छे वो तिट्को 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 सालिपोयामु तिटा वेस्टन इलांट अंत तिट्को पनीराने मुख्यमंत्री एवरना उंटे अभी जगन मोहन रेड्डी मात्रमे विजन नायक नायक नुवेमंटना मेम असल असेंबली सवेश आये राकुंटे बहुत मेम असल मिम्मेल चूड़केंटे बहुत मेमे अवमानी अवमानाल की सर गुणपाठन चुप्ता त्वर अड़ ना बरगोट पाड़कावा नीक सर उद्योग पनी अला नि चूसेंटे चीदर का नीलांटोड़ गतम मंत्री अच्छी सिग्गुगा नीक सर गुणपाठ नी रेल इरवे नागो चूपस्ता महिंटे चंद्रबाबू नायडू गार विजन एटो अभिवृद्धि अंटेद नीत चूपस्ता राष्ट्रीय पारपाल राष्ट्रीय पारपाली सर निे सर नि क्वेश्चन अड़गर निे वी मेमेपड़ू इरवे रूपये मुफे रूपये चतपोन की नि वाली वी रोज की रोज वूपाय कटाले वंदे कटालम एदा पद रूपये पेंतर वंदे वंदे कटाली नाके कटाली सचिवालय की रावटा ना चेत के इवाली मेमते अना रेषन इवे चतपन कटकते रेषन कटे मुख्यमंत्री एवर जगन मोहन रेड्डी नु रेड्डी रेड्डी पालन एला उद्दने नी असल नी मार्क अने चूप्चाओ नी तंड्री इलांट निकृष्ट पन चेले निकृष्ल के निकृष्टे पेद प्रजल इंकास्त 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 दरिद्रुनि वाल संक्षेम पधकाल कोसम चूसेलाग एंपर्लाड़ेला चेयर चेपेसी दिगु वर्ग मध्य तरगत वर्गल महिला इल्लोमो कारमेसको तिना बैठक चुपको लेने स्थित उ आड़वा अलावा भर्त मुंतारे भयपड़े स्थित मेमुंड एक् मुंतारो कल मद्यम एक् दागे वस्ो भर्त एमने भय तो यह बतक एपी प्रजु मद्या निषेधे मद्यमीन वे लाभाल तो संक्षेम पधकाल ओर्चको प्रतिपक्षमने मूर्खुड़ सन्नासी मुख्यमंत्री एवरना उ
మద్యం నిషేధిస్తానని చెప్పేసి వాగ్దానం ఇచ్చినాక నువ్వు ఎలా అసెంబ్లీలో ఆ స్టేట్మెంట్ ఇస్తావు మద్యం మీద పోరాడుతున్నారు మద్యాన్ని తీసేయాలి అంటున్నారు ఈ ప్రతిపక్షం నా నవరత్నాలకు సహకరించట్లేదని ఎలాంటి స్టేట్మెంట్ ఇచ్చావు సార్ నువ్వు అసెంబ్లీ సాక్షిగా ఆంధ్ర ప్రజలను సిగ్గుపడుతున్నావు నువ్వు బయట ఒక వాగ్దానం అసెంబ్లీలో ఒక వాగ్దానం ఢిల్లీలో ఇంకేం చేస్తున్నావు ఢిల్లీలో ఇంకేం చేస్తున్నావు భజన చేస్తున్నావా ఏపీని నాశనం చేసి మమ్మల్ని నికృష్ణలాగా ఇంతకు ముందు ఏపీలో పిల్లలు ఎక్కడ చదువుకుంటుంటే ఆంధ్రాన ఆంధ్ర పిల్లల మీరు అని చెప్పి ఎంతో గౌరవించేవాళ్ళు ఈ రోజు ఏమంటున్నారు తెలుసా ఏపీయా తుక్లక్ పాలన అయ్యో మీకు కరెంట్ ఉండదంట కదా మీకు సంక్షేమ పథకాలు లేవంట కదా అరే మీకు విదేశీ విద్య లేదంట కదా మీరేం బతుకురా ఉన్నోడే చదువుకునేది ఇంకా ఏపీలో లేనోళ్ళకి చదువు అనేది లేదండి అందులో విదేశీ విద్య అనేది మాత్రం అందని దాక్ష ఇంతకుముందు మధ్యతరగతి కుటుంబాలు కానీ ఎస్సీ ఎస్సీ కార్పొరేషన్ల వారు కానీ ఇన్ని కుటుంబాలకి అసలు ఎంత లబ్ధి చెందింది 13,000 కోట్ల లోటు బడ్జెట్లో అంత చేశాడంటే ఆయనండి మగాడు ఆయనండి లీడరు లీడర్ని ఎప్పుడైనా సరే సమర్థుడుగా ఎంచుకోవాలి కానీ కుర్రోడు ముసలోడు కాదండి నువ్వు కుర్రోడివే ఏం తెలిసింది నీకు గనులు ఎలా గుల్ల కొట్టాలి ఎలా నువ్వు మద్యం మీద సంపై నువ్వు వాగ్దానాలు చేసిన అన్నీ కూడా నువ్వు ఎలా చేయబోతున్నావు బాదుడే బాదుడన్నావు ఈ రోజు ఏం చేసావు నువ్వు నీ శ్లోకమే చేద్దాం నీ శ్లోకమే చెప్తాం బాదుడే బాదుడు అంటే అర్థం ఏంది 35 రూపాయలు ఒంగోలు నుంచి ఇంకోలికి 35 రూపాయలు ఉన్న టికెట్ ఈ రోజు 45 రూపాయలు ఉంది ఇదేమంటారు బాదుడు కాదా వీర బాదుడు రెడ్డి బాదుడు ఇది రెడ్డి అన్న బాదుడు చెత్తపన్ను బాదుడు కరెంటు బాదుడు కరెంటు లేకపోయినా కరెంట్ బిల్లులు పెంచుతారంట చెత్త ముఖ్యమంత్రి ఈ రోజు మేము ఒకటే అనుకుంటున్నామండి ఒకటండి విదేశీ చదువుకునే పిల్లలకండి చదువుకునే పిల్లలు ఉన్నారు ఫెన్షన్ తీసుకునే వాళ్ళు ఉన్నారు అనాథలు ఉన్నారు ఇలాంటి వాళ్ళకి ఏం చేస్తున్నారు తెలుసా జగన్ అన్న నా ఫ్యాన్ వేస్తే చల్లగుంటది సైకిల్ ఎక్కితే ముడ్డి మీకు వాచ్ పోయిద్దన్నాడు ఈ రోజు ఏమైంది సైకిల్ ఎక్కితేనేమో ఒక అమ్మగారు రూపాయి అన్నం తినగలుగుతున్నాడు బండి తీసుకుని వెళ్తేనేమో కనీసం సాయంకాలం ఇంట్లో పిల్లలకి ఏమైనా గొనకరాడానికి కూడా గతి లేదు ఇంకోటి కరెంట్ నా ఫ్యాన్ అన్నాడు అయ్యో నాయన నీ ఫ్యాన్ తుప్పు పట్టిపోతుందిరా బాబు కరెంటు లేదు ఫ్యాన్లు వాడద్దు ఏసీలు వాడద్దు అని చెప్పి చెబుతున్నావు ఇంకోటి కూడా అంటున్నావు నువ్వు 300 కరెంట్ బిల్లు దాడితే నీ పెన్షన్ కట్ అంటున్నావు నీ చదువుకునే పిల్లలు ఉంటే కాలేజీ షిప్ కట్ అంటున్నావు నువ్వు చెయ్యింది ఎక్కడ నాయన ఎవరైనా కరెంట్ బిల్లులు ఫ్యాన్ వేసుకొని చల్లగొండన్న మనిషివి ఈ రోజు కరెంటు బిల్లు వస్తే నీకు సంక్షేమ పథకాలు కట్టా నువ్వు ఏదైనా కోత ముఖ్యమంత్రి అయ్యా నీలాంటి ముఖ్యమంత్రి అంటారు కదా నీకు భజన చేసే వాళ్ళు మాట్లాడుతున్నప్పుడు కూడా మాకు సిగ్గుగా నవ్వొచ్చింది ఎంత బాగా భజన చేసినా భజనని అర్థమైనా కూడా నవ్వుతున్నావంటే నీ నవ్వుకు కూడా నమస్కారం నాయన నీ నవ్వుకు కూడా నమస్కారం ఒకటి సమర్థుడు వయసు ఈ చెప్తున్నారు మీరు వయసు కాదయ్యా ఆలోచన ఉండాలయ్యా రూపాయల పైన మగసిరిగా సచివాలయం కట్టి ఆనాడు ఈనాడు ప్రజా సచివాలయం అంటే నుంచోడానికి కూర్చోడానికి కూడా ఏపీలో స్థానం లేనప్పుడు 13,000 లోటు బడ్జెట్లో కూడా కట్టమైన బస్సులో కూర్చొని ఒక సచివాలయం కట్టించి ప్రజలందరూ చెప్పుకోవడానికి సమస్యల కోసం వేరే రాష్ట్రం పోయేదేంది ఎక్కడికి రాండి అని చెప్పేసి మగధీరుడండి ఉద్యోగాలు కల్పించారు ఆ పరిశ్రమలు తీసుకొచ్చారు అసలు రైతులను ఒప్పించి ఎక్కడైనా మీరు రాష్ట్రంలో చెప్పండి ఎక్కడైనా రైతు మా పొలంలో అయితే మా గట్టు మీద 10 పైసలు పోయినా కూడా మేము ఒప్పుకోము గడ్డి కోసుకున్నా ఒప్పుకోము మా బర్రుందులే అంటాం అలాంటి రైతులు 10,000 ఎకరాలు ఎవరిని నమ్మించారు విజయనున్న నాయకుడిని నమ్మించారు ఈ ఒక్క ఛాన్స్ నమ్మకున్నట్టయితే ఈ పార్టీకి మనకి పోలవరం పూర్తయ్యేది పట్టిసీమ పూర్తయ్యేది పట్టిసీమ వల్ల ఇప్పుడు పట్టిసీమను ఆపాడు ఈ దుర్మార్గుడు ప్రజావేదికను కూల్చేశాడు మంచి చేసేయన్నీ కూడా కూల్ చేయడం ఆపేయడం చేయడం వల్ల నీకు వచ్చే మంచి పేరేంది తో క్లక్కన్ పేరు వచ్చింది ఆ పేరుకు మాత్రం సాధకత సాధించావు మీ భజన పరులు అందరూ కూడా ఈరోజు నుంచి మీరు భజన చేయడం ఏం చేయాలంటే మా జగన్ అన్న ఏది చేసినా సూపరే కరెంట్ తీసినా సూపరే కరెంట్ కోతలు ఉన్నా సూపరే మద్యం మీద మనుషులు చచ్చిపోయినా సూపరే అదేమంటే చచ్చిపోయిన వాళ్ళు తెలుగుదేశం వాళ్ళు ఇంకా అన్నయ్య మనకు 4 ఓట్లు బతికిపోయినాయి అనుకుంటున్నారు పేద ప్రజలయ్యా రోడ్లు పక్కన ఉన్నారు ఇసుక లేక ఎంతమంది మమ్మల్ని పిలిస్తే బాగుండు కూలికి అని చెప్పి ఎదురు చూస్తున్నారు అన్న క్యాంటీన్ వల్ల ఇంటికి పోతే ఇంట్లో మనకి ఎంతెంత ఖర్చు అవుతుందో తెలుసు 5 రూపాయలతో అన్నం కడుపు నింపుకొని భార్య బిడ్డలకి ఆ డబ్బులు కూలి డబ్బులు తీసుకెళ్ళి బిడ్డలను చదివించుకొని 1 రూపాయి దాచిపెట్టుకున్న రోజులు ఏంటో అసలు ఆ రోజులు ఎన్నేళ్ల క్రితమో అన్నట్టుంది అంటే మా అన్న చేసిన పరిపాలనలో 3 ఏళ్లలో జగనన్న మా అన్న అంటే జగనన్న అన్న
అన్నాడు ఆడపిల్లలకి మగపిల్లలకి మామన అవుతాను అక్కలు అక్క చెల్లెళ్ళకి ఏమ అన్నన అవుతాను అన్నాడు అన్నా అన్నా నీ వల్లన్న మాకు నవ్వాలో ఏడవాలో తెలియట్లేదన్న అభివృద్ధి అంటే మేము ఎప్పుడు చూసామా అనుకునేలాగా అయిపోయింది చంద్రబాబు నాయుడు అంటే ఆయన చూస్తేనే అభివృద్ధి గుర్తొస్తుంది నిన్ను చూస్తే భయం వేస్తుందన్న అక్రమ కేసులు మాట్లాడే స్వాతంత్రం లేదు ఏపీలో బీహార్ కూడా నీ అంత దారుణంగా అయితే చేయదన్న నువ్వు బీహార్ ముఖ్యమంత్రివైతే చాలా బాగుంటుంది దయచేసి నువ్వు ఆ బీహార్ మీద దండయాత్ర చేయమని కోరుకుంటున్నావు 2024లో।